వసంత మత్తులోన తూగితే ఎలా ఎలా నెత్తురంతా విషము చేసి నేల రాలిపోతే ఎలా ఎలా పవిత నేలు మనము డ్రగ్స్ బానిసైతేలా చరిత్రేమి రాయకుండా చస్తే ఎలా చేతనైన విద్యలన్నీ చేతులారా చంపివేసి చేయరాని తప్పు చేసి చేవనంతా బుగ్గి చేసి డ్రగ్స్ పడగా నీడలోన మాడిపోతూ ఉంటే ఎలా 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 Say no to drugs. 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 పాఠశాల వయసులోన పాము కాటు వంటిది వలా వలా కాలేజీ ఏజీలోన కాలకూట విషము ఇవలా వలా అమ్మ నాన్న ఆశలన్నీ కాలిపోయేలా శక్తినంత చావుదారి పెడితే ఎలా డ్రగ్స్ కోర పీకి వేసి చిచి చెండాడేసి డ్రగ్స్ నే చావగొట్టి ప్రపంచాన్ని ఏరుదామిలా ఇలా ఇలా Say no to drugs. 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 డ్రగ్స్ జాడ తెలియగానే వినకుండా ఉంటే ఎలా ఎలా డ్రగ్స్ అమ్ముతున్న వాళ్ళ ఉనికి చెప్పకుంటే ఎలా ఎలా ఫోన్ చేసి వార్త చెప్పి వెంటనే ఫిర్యాదు చేసే ఉందిగా పోలీసు నంబర్ లేకపోతే కడా మంతే